بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން އެންމެ ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ކުރިއަށް މިގެންދަނީ ޒަކާތާ ބެހޭގޮތުން. އެގޮތުން ފުރަތަމަ ދަރަނީގެ ޒަކާތާ ބެހޭގޮތުން ބަލާލާއިރު، އެންމެ ފަހުން އަޅުމެން އިޝާރާތްކޮށްފަ ވާނެ ވިޔަފާރި މުދަލާ ބެހޭގޮތުން. އާދެ، އެގޮތުން ވިޔަފާރި މުދަލާ ބެހޭގޮތުން އަޅުން ވާނީ ކޮންމެސް ވަރަކަށް ތަފްސީލު ގޮތެއްގަ ބަޔާން ކުރެވިފަ. އާދެ، ބަޔާން ކުރެވެނީ ވިޔަފާރީގެ ދަރަނިތައް ފިޔަވާ އެހެނިހެން ދަރަނިތައް. އޭގެ މާނަޔަކީ އެހެން ގޮތްގޮތުން ނަގާފައިވާ ދަރަނިތައް، ވިޔަފާރީ ގޮތުގަ ނޫން ގޮތުގަ. އެ ދަރަނި އަނބުރާ ލިބުމުން ޒަކާތް ދޭނީ އެންމެ އަހަރަކަށެވެ. އާދެ، މީގަ ދެ ހާލަތެއް އެވެ. ފުރަތަމަ ހާލަތަކީ، އަސްލު ޒަކާތް ދޭނީ ކާކު؟ ދަރަނި ދިން މީހާތަ، ދަރަނި ލިބުން މީހާތަ؟ ކާކު ޒަކާތް ދޭނީ؟ އާދެ، ދަރަނި ދިން މީހާ ޒަކާތް ދޭނީ. ދަރަނި ލިބޭ މީހެއް ނޫން. ދަރަނި އަނެކާ ދޭ މީހާ އޭނަ ޒަކާތް ދޭން ޖެހެނީ އެ ދީފައިވާ ދަރަނި. އޭގަ މައިގަނޑު ދެ ހާލަތެއް އަންނާނެ. ފުރަތަމަ ހާލަތަކީ، އަބަދުވެސް ދަރަނި އަދާކުރަމުންދާ މީހެއް. މިސާލަކަށް މިދެނީ 1 ލައްކައިގެ ލޯނެއް. އޭނަ ކޮންމެ މަހަކު މިސާލަކަށް 2000 ރުފިޔާ މިދެނީ ދެމުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ 1 ލައްކަ ރުފިޔާއަކީ އަޅުގަނޑުގެ މިލްކެއްގެ ގޮތުގަ ބަލާނެ. ސަބަބަކީ ކޮބާ؟ އެއީ އޭނަ އެބަ ޔަގީނުން ވެސް ދެމުން ދެމުންތަ އެ ދަނީ. މިހާރު 1 ލައްކަ ރުފިޔާގެ ލޯނެއް މި ދިނީ. އެކޮޅުން މިދަނީ ދައްކަމުން އަހަރަކު، އަނެއް މަހަކު 2000 ރުފިޔާ އެގޮތަށް. ޔަގީނުން ވެސް އޭނައަކީ ދެމުންދާ މީހެއް. އެހެން ވެއްޖެ އަޅުގަނޑު މިހާރު އެދިން 1 ލައްކައަކީ އަޅުގަނޑުގެ މިލްކެއްގެ ގޮތުގައި ބަލާނެ. އޭގެ މާނައަކީ 1 ލައްކަ ރުފިޔާއިން އަޅުގަނޑު އަބަދު ޒަކާތް ދޭންޖެހޭނެ. ސަބަބަކީ ކޮބާ؟ ސަބަބަކީ އެމީހާ ދަނީ ޒަކާތް ދެމުން. ޔަގީނުންވެސް ލިބޭ އެބަ، 1 ލައްކަ ރުފިޔާ ލިބޭ، ލައްކަ ރުފިޔާގެ ގޮތުގަ ބަލާނެ. ރަނގަޅު 2000 ރުފިޔާ ލިބުނު ކަމުގަ ވިޔަސް، އެއީ އަޅުގަނޑު ގަތުގަ އެއް އެއްޗެއް ފަދައިން. 2000 ރުފިޔާ ދައްކަމުން ގޮސް އޭނަ 1 ލައްކަ ދޭނެތާ ގައިމުވެސް. އެހެންވީމަ 1 ލައްކަ ރުފިޔާއަކީ އަޅުގަނޑު ގަތުގަ އެއް އެއްޗެއް ފަދަ. އެހެންވީމަ މި ހާލަތުގަ ކިހިނެއް ޒަކާތް ދޭނީ؟ އެ ދޭ މީހާ ވެއްޖެ އެއީ އަޅުގަނޑުގެ އެއްޗެއްގެ ގޮތުގަ ބަލާފަ އަޅުގަނޑު ޒަކާތް ދޭންޖެހޭ. ކާކު މި ދެނީ؟ ދަރަނި ދިން މީހާތަ؟ ދަރަނި ދިން މީހާ ޒަކާތް ދޭނީ އޭގެ. ދަރަނި ދެއްކި ލިބުނު މީހާއެއް ނޫން. އޭނަ އޭތި ޚަލާޞް ކޮށްފަވެސް އޮވެދާނެ. އެއްނު. އެހެންވީމަ އެއީ ފުރަތަމަ ހާލަތް. ދެވަނަ ހާލަތަކީ ދަރަނި އާންމުކޮށް ނުދޭ މީހާ. އޭނަ ބުނަނީ ތިމަންނަ ނުދޭނަމޭ ތި ދަރަނި. ނުވަތަ އާދޭސް ކޮށްގެން ވެސް ބައެއްފަހަރު ދައްކާލާ، އަނެއްބައިފަހަރު ނުދައްކާ. ނުވަތަ އޭނާ މިފަދަ މީހެއް، ނުވަތަ އޭނަ ދަތިކަމެއް އައިސް، ކާރިސާއެއް އައިސްގެން ބަނގުރޫޓުވެފަވާ މީހެއް. އެހެންވީމަ އަސްލަކީ އެ ލާރި އަޅުގަނޑަށް ނުލިބޭ ލާރިއެއް ގޮތުގަ ބަލާ. ސުވާލަކީ ކިހިނެއްހޭ މީގެން ޒަކާތް ދޭނީ؟ މީގެން ޒަކާތް ދޭނީ އެ ލާރި އެއްކޮށް ލިބުނީމަ އޭގެން އެއް އަހަރަށް ވާވަރަށޭ. އެހެންވީމަ އެ ލާރި އެއްކޮށް ލިބުނީމަ އޭގެ އެއް އަހަރަށް ވާވަރަށޭ މި ޒަކާތް ދޭނީ. އެހެންވީމަ މި ދަރަނިން ޚުލާޞާކޮށް ޒަކާތް ދޭންޖެހޭނެ ގޮތް ދެ ހާލަތެކޭ. އާންމުކޮށް ލިބޭ ދަރަންޏެއް ނަމަ، ދަރަނި ދިން އެމައުންޓު އެއްކޮށް ބަލާނެ އަޅުގަނޑުގެ އެއްޗެއް ގޮތުގަ. އޭގެން އަޅުގަނޑު މުސާރަ އެއްކޮށް އަހަރު ނިމޭ ދުވަހު ޒަކާތް ދޭ ހަމަޖެހިފަ ވީ ދުވަހު އޭއްޗި އެޑުކޮށްލާނެ އަޅުގަނޑުގެ ލާރީގެ ތެރެއަށް. މިސާލަކަށް ދީފަ ވަނީ ލައްކައެއް، އެހެންވެއްޖެ 1 ލައްކަ އަޅުގަނޑުގެ ލާރީގެ ތެރެއަށް އެއްކޮށްލާނެ. ސަބަބަކީ ލިބޭނެކަން ވަރަށް ޔަގީންކޮށް ލިބޭ އެއްޗެއްގެ ގޮތުގަ ބަލާ. އެއީ ފުރަތަމަ ހާލަތެއް. ދެވަނަ ހާލަތް. ދެވަނަ ހާލަތެއް ކޮބާ؟ އާންމުކޮށް ޒަކާތް ނުދައްކާ މީހެއް. ބައެއް ފަހަރު ދެނީ. ނުވަތަ އޭނަ ބަނގުރޫޓުވެފަ ވާތީ ލިބޭނެ ކަމެއް ޔަގީނެއް ނޫން. ނުވަތަ އޭނަ ބުނަނީ ތިނެގި ދަރަންޏެއް ނުލިބޭނެ. މި ހާލަތުގައި ލާރި ލިބިއްޖެ ކަމުގަ ވާނަމަ އެއް އަހަރަށް ދައްކާލާނެ. އެހެންވީމަ މީ ދަރަނިން ދެކޭ ޒަކާތް ގޮތުގަ. ދެން ވިޔަފާރީގެ ގޮތުގަ މިނަގާ ދަރަނި. ވިޔަފާރި ނެރޭ، ޒަކާތް ނެރޭ މީހާގެ ވިޔަފާރީގެ ދަރަނިތައް ލިބުމުން އެއެއްޗެހި ވިޔަފާރި މުދަލާ އެއްކޮށްލާނެ. ވިޔަފާރި ގޮތުގަ މީހުން އެބަހުރި ދަރަނިތަކެއް ދީފަ. މިސާލަކަށް އާންމުކޮށް އަޅުމެންނަށް އަންނަ، ގަންނަން އަންނަ މީހުން ބައެއްފަހަރު ބަލްކުކޮށް އެއްޗެހި ގަނެގެން ގެންގޮއްސަ ބުނެދާނެ އަޅުގަނޑު އެއްމަސް ފަހުން ދޭނަމޭ ލާރި. ނޫންތޯ؟ އެމެ ދަރަންޏެއްތަ؟ އެއީ ދަރަންޏެއް. އެމެ އެއިން ކިހިނެއް ޒަކާތް ނެރޭނީ؟ އެ ލިބުނީމަ ދެން އެއިން ޒަކާތް ނެރޭނީ. ޒަކާތް ދެއްކުމުގަ އަޅުގަނޑު ބަޔާންކުރި ދެގޮތެއް އެބައޮތް. ކޮންބޭފުޅަކަށް ބުނެދެވޭނެ އެ ދެގޮތް؟ ޒަކާތް ދައްކާނެ ދެގޮތެއް އެބައޮތޭ. ކޮބާ އެ ދެގޮތަކީ؟ ފުރަތަމަ ގޮތަކީ ބައިންދާނީ އެއް ދުވަސް އަހަރެއްގަ. މިސާލަކަށް ޙައްޖު މަހުގެ އެއްވަނަ ދުވަސް. ނުވަތަ މުޙައްރަމް މަހު، ޒުލްޙިއްޖާ މަހު، މުޙައްރަމް މަހުގެ އެއްވަނަ ދުވަސް. އިންނާނީ ދުވަހެއް ބައިންދާފަ. އެ ދުވަހުގަ އަޅުގަނޑު ލިބޭ ހުރިހާ އެއްޗެއްގެ ފައިދާ 2.5% ދޭނީ. އެ ފުރަތަމަ ގޮތް އެއީ. އެން ހުރިހާ އެއްޗެކޭ އޭގެ މުރާދަކީ ކޮބާ؟ އެއީ އަޅުގަނޑުގެ މުސާރަ މަދުނުވެ، އެއްކަލަ ނިސޯބު މަދުނުވެ ހުންނަންޖެހޭ. ނިސޯބަކީ ރިހިން ކަމުގަ ވާނަމަ 595 ގުރާމޭ. މިހާރު ނަމަ 20 ވަރަކަށް ހާސް ރުފިޔާ ގާތްގަނޑަކަށް. އެވަރު މަދު ނުވެ ހުރެއްޖިއްޔާ، އަޅުގަނޑުގެ މުސާރައިންނާ ބޭންކުގަ ހުރި އެއްޗިއްސާ އެއްކަލަ ލިބެންޖެހޭ އާންމުކޮށް ލިބޭ ދަރަންޏާ މުދަލުގެ ފައިސާގެ، އަޅުގަނޑުގެ ފިހާރައިގެ މުދަލާ އަގުކޮށްފަ އެ ހުރިހާ އެއްޗެއް އެއްކޮށްލާނީ. ދެން އެ މުއްދަތުގަ އަޅުގަނޑު ދޭންޖެހޭ ދަރަންޏެއް ދީފިއްޔާ އެ ދަރަނި ދިނީ. މުހިންމީ އެދުވަހުގަ ހުރި މިންވަރު. ނުކުތާއަކީ އެދުވަހުގަ އޭނަ ދައްކާ ދައްކާ ދުވަހާ ހިސާބަށް އޭނަގެ ހިސާބު ހުރި މިންވަރެއް. އޭގެން 2.5% ނެރޭނީ. އެ 40 ބައިކުޅަ އެއްބައި ވަރަށް ކުޑަކުޑަ އެއްޗެއް. މިސާލަކަށް އަޅުގަނޑު މިސާލެއް ބަލާލަމާ. މިސާލަކަށް މީގެ އަތުގަ އަޅުގަނޑު ބަލާ މިލިއަނެއް މީގެ. މިލިއަން ރުފިޔާ އޭނަ އަތުގަ ހުރި. އެހެންވެއްޖެ ޒަކާތް ގޮތުގަ ދޭން ކިޔާވަރެއް؟ އެމަ މިލިއަން ޖެހޭނީ އަޅުގަނޑު ބައިކޮށްލަން 40އަށް. އެމަ 25,000 ދޭންޖެހޭ. މީގެ އަތުގަ ހުރި 1 ލައްކަ. އެހެންވެއްޖެ އޭނަ ދޭން ކިޔާވަރެއް؟ 2,500 ރުފިޔާ. ބޮޑެއް ނޫނެއްނު. މީގެ އަތުގަ 1 ލައްކަ ހުރެއްޖެ. އަޅުގަނޑު ހިތުން ގިނަ ބޭފުޅުން އަތުގަ ނުހުންނާނެ 1 ލައްކައެއް. 1 ލައްކަ މަދުނުވެ އަބަދުވެސް ހުންނާނެތޯ؟ އާންމު ބޭފުޅުން އަތުގަ ނުވާ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ، އާންމުކޮށް ހުރެދާނެ މިސާލަކަށް 30,000. މިސާލަކަށް 20,000 އާންމުކޮށް މަދުނުވެ ހުރެދާނެ. އެހެންނު؟ އެމަ 500 ރުފިޔާއޭ. އެ ކޯއްޗެއްތޯ؟ އެ އެއްވެސް އެއްޗެއް އަނެއްގޮތެއް ނޫން އެއީކީ ދޯ؟ އެހެންނަމަވެސް، 500 ރުފިޔާސް ނުނެރިއްޖެ ނަމަ އެއީ ވަރަށް އިސްލާމް ދީނުގެ ރުކުން އޭނަ އަދާ ނުކުރޭ، ނަމާދު ގޮތަށް އޭނަ އަދާ ނުކުރަނީ. އަހަރަކު މިޖެހެނީ ޒަކާތް ދޭން އެންމެ ފަހަރަކު، ކޮންމެ މަހަކު 500 ނެރެވާކެއް ނޫން. އެންމެ ފަހަރަކު މި ދޭންޖެހޭ. އެހެންނު؟ އެމަ ރޯދަ އެބަ ހިފާ ގޮތަށް ޒަކާތް މި ކޮންމެހެން އޭނަ ދޭންޖެހޭ އެއްޗެއް. ދޭންޖެހޭނެ އަހަރަކު އެންމެ ފަހަރެއް. މާ ގިނަ އެއްޗެއް ނުވަސް. އާދެ، ވަގުފުގެ މުދަލުން ޒަކާތް ނެރުން. ވަގުފުގެ މުދަލަކީ ފުރަތަމަ އަޅުގަނޑު ބަލާލަމާ ކޯއްޗެއް އެއީ؟ އެއީ މީހަކަށް ދޭ މަންފާއެއް ނުވަތަ އެއްޗެއް، ދާއިމީ ގޮތެއްގަ ދޭ އެއްޗެއް އެއީ، ފައިދާ ކޮށްލަން. ދާއިމީކޮށް އަނެކާޔަށް ދޭ މުދަލެއް ނުވަތަ ދޭ ފައިދާއެއް. އެއީ މި ކިޔަނީ ވަގުފެއް. އެހެންނު؟ މިސާލަކަށް މީހަކު މިދިޔައީ އިމާރާތެއް އަޅާ ފަގީރުން މިތާ ދިރިއުޅޭށޭ. މީހަކު ބޭފުޅަކު މިދިޔައީ މިސްކިތެއް އަޅާފަ. ބޭފުޅަކު މިދިޔައީ ހޮސްޕިޓަލެއް އަޅާފަ. އެހެންވީމަ އެ ބޭނުންކުރަން ދާއިމީކޮށް ދީފާ މިވަނީ. ނުވަތަ ދަނޑު ގޮވާން ބޮޑު ބޮޑު ކަދުރު ދަނޑެއް ދީފާ މިދިޔައީ. އެހެންނު؟ ބޭނުން ކުރަން މީ. އެއަށް މި ކިޔަނީ ކޯއްޗެއް؟ އެއަށް ކިޔަނީ މީ މުދާ، ވަގުފު މުދަލޭ ދޯ؟ ސުވާލަކީ މީގެ ކިހިނެއްތޯ ޒަކާތް ދޭންޖެހޭނެތޯއޭ؟ އާދެ، ވަގުފު މުދަލަކީ މުސްލިމުންގެ މަސްލަހަތަށްޓަކާ ދެވިފައިވާ ކީރިތި ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ ކަމެއް ވަގުފުގެ މުދާ ދިނުން. ފުރަތަމަ އެއް ހާލަތަކީ ވަކި އާއިލާއަކަށް ނުވަތަ ވަކި މީހަކަށް ކޮށްފާ ވަގުފެއް. އޭގެން އެބަ އާމްދަނީއެއް ލިބޭ. އާމްދަނީއެއް ލިބޭ ގޮތަށް ދީފާ ވަގުފެއް މީ. އެހެނަސް ދިނީ ކޮންބަޔަކަށް؟ ވަކި ބަޔަކަށް، ވަކި އާއިލާއަކަށް، ވަކި ފަރުދަކަށް. މި ހާލަތުގަ އޭގެން ޒަކާތް ދޭން ޖެހޭނެ. ސަބަބަކީ އޭގެ މަންފާއެއް އެބައާދޭ، އައުޓްކަމެއް އެބައާދޭ، ލާރި އެބައާދޭ. އަންނައިރު އެ އާއިލާއިން އެބަ ލިބޭ ގާތްގަނޑަކަށް ލާރި. އެހެންވީމަ އޭގެން އެމީހުން ޖެހޭ ޒަކާތް ދޭން. 40 ބައިކުޅަ އެއްބައި. އެމީ ފުރަތަމަ ބައި. ދެވަނަ ބަޔަކީ ވަކި ޝަޚްޞަކަށް ނޫން، އާންމު ގޮތެއްގަ ހުޅުވާލެވިފާ ޒަކާތެއް. އޭގެ މާނަޔަކީ މުޅި މުޖްތަމަޢަށް ހުޅުވާލަން އޭނަ ދީފައި ވަގުފެއް. ސުވާލަކީ މި ހާލަތުގަ އޭގެން ޒަކާތް ދޭން ޖެހޭނެތޯ؟ މި ހާލަތުގަ އޭގެން ޒަކާތް ދޭކަށް ނުޖެހޭނެ. އެއީ އާންމު މަސްލަހަތަށް ހުޅުވާލެވިފާ ވާތީ. އާދެ، އެ އާންމު މަންފާއެއް އެންމެންނަށް ދީފާ ވަގުފަކުން ނުޖެހޭނެ ޒަކާތް ނެރޭކަށް. އެހެނަސް ވަކި އާއިލާއަކަށް، ވަކި ޝަޚްޞަކަށް ދީފާވާ މުދަލެއް ނަމަ، އޭގެން ލިބޭ ނަފާ ނިޞާބު ހަމަވާ ނަމަ، އޭގެން ޒަކާތް ނެރެން ޖެހޭނެ. ދެން އެއަށްފަހު އަންނަ ސުވާލަކީ އެއްކަލަ އާއިލާއެއް ކޮށްފާ ވަގުފެއްގެ ހައްގުވެރިން ވަގުތީ ގޮތުން ނެތިއްޖެ ނަމަ، ނުވަތަ ދާއިމީ ގޮތެއްގަ އެބައިމީހުން ނެތިއްޖެ ނަމަ، އެމީހުން ގޮއްސި މަރުވެއްޖެ މިސާލަކަށް. ސުވާލަކީ އެހެން ވެއްޖެ ކިހިނެއް ހަދާނީ؟ ޒަކާތް ނެރެން ޖެހޭނެތޯއޭ؟ އާދެ، މި ހާލަތުގަ ނެރޭކަށް ނުޖެހޭނެ އޭގެން ޒަކާތެއް. ސަބަބަކީ އެމީހުންނެއް ނެތް މިހާރު. އެ ނިސްބަތްވި މީހުން ނެތް. އެހެންމާ އެމީހުން ނެރެން ޖެހޭ އެއްޗެއް އެ ޒަކާތް. މި ހާލަތުގަ އޭގެން ޒަކާތް ނެރޭކަށް ނުޖެހޭނެ. އެހެންވީމަ މީ ވަގުފުގެ ދެވަނަ ހާލަތުގެ ތަފްސީލް. ނުވަތަ އާއިލާގެ މީހުންގެ ތަފްސީލް. އެއަށްފަހު މި ހިލޭ ސާބަހަށް ހިންގާ ޢިލްމީ އިޖްތިމާޢީ ޗެރިޓީ މުއައްސަސާތައް. އެކި އެކި މުއައްސަސާތައް އެބަ ހިންގޭ ޢިލްމީ އިޖްތިމާޢީ ގޮތުން ހިންގޭ މުއައްސަސާތައް. އަދިވެސް މި ބާވަތުގެ އެންމެހާ މުއައްސަސާތަކުގެ މިލްކުގަ ހުންނަ މުދަލަކީ ވަގުފުގެ މުދަލުގެ ޙުކުމްގަ ކަމުގަވާ މުދަލަށް ވާތީ، އެފަދަ މުދަލަކުން ޒަކާތް ދޭކަށް ނުޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އެނގޭނެ ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ބައެއް ޖަމުޢިއްޔާތައް އެމީހުން އެ މުއައްސަސާ ހިންގުމަށްޓަކާ ބައެއް ކަންކަން އެބަ ކުރޭ. ސުވާލަކީ އެ މުދާތަކުން ޒަކާތް ނެރޭނެތޯއޭ؟ ނުނެރޭނެ. އެއްނު. ސަބަބަކީ އެމީހުންނަކީ ޗެރިޓީ މުއައްސަސާތައް، ހިލޭ ސާބަހަށް ހިންގާ ޢިލްމީ އިޖްތިމާޢީ މުއައްސަސާތައް. އެއަށްފަހު އެހެންވީމަ އެޔަކުން ޒަކާތް ނުނެރޭނެ. އިސްލާމިކް ޗެރިޓީ އިންޝުއަރެންސް ކުންފުނިތަކުގެ މާނަކޮށްފަ، ގުނަކޮށްފަ ހުންނަ މުދަލުން ޒަކާތް ދައްކާކަށް ނުޖެހޭނެ. އެހެނީ އެފަދަ މުދަލަކީ އެންމެންގެ މަސްލަހަތު އޭގަ ހިމެނޭ އާންމު މުދަލެއް. އެ އާންމު މުދަލަކަށް ވާނެ. ވަކި ބަޔަކަށް ނިސްބަތެއް ނުވާނެ ޖަމުޢިއްޔާގެ މުދަލެއް. އެ ޖަމުޢިއްޔާގެ އެންމެންނަށް ނިސްބަތްވާނެ، އާންމު މީހުންނަށް ނިސްބަތްވާނީ. އެހެންވީމަ އެފަދަ މުދަލަކުން ޒަކާތް ދޭކަށް ނުޖެހޭނެ. ޗެރިޓީ އިންޝުއަރެންސް ކުންފުނިތަކުގެ ފައިސާ ވުނަކުރާ މީހުންނަށް، އެފަދަ އިންޝުއަރެންސް ކުންފުނި ފައިސާ ވުނަކުރާ ޝަޚްޞުން، ވަކި ޝަޚްޞުން އެހެން ފައިދާ ހޯދާނަމަ ކުރިން ބަޔާންކުރި ފަދައިން ހިއްސާ ޒަކާތް ދޭންޖެހޭ ދޯ؟ އެހެންވީމަ އެގޮތުން އޭނަ ވަކިން އޭނަ ފައިދާ އެހެން ލިބޭނަމަ އޭނަ ޒަކާތް ދައްކަންޖެހޭ. އެކަމް ޖުމްލަކޮށް އެ މުއައްސަސާ އެކަން ކުރަންޏާ އެ މުއައްސަސާއަކުން އެޔަކަށް ޒަކާތް ދައްކާކަށް ނުޖެހޭ. މަސްލަހަތު، އެންމެންގެ މަސްލަހަތަށް ކުރާ ވަކި ބައެއްގެ އެއްޗެއް ނޫން. އެހެން ނަމަވެސް ޗެރިޓީ އިންޝުއަރެންސް ކުންފުނިތަކުގަ ފައިސާ ވުނަކުރާ މީހުންނަށް އެފަދަ ކުންފުނި ލިބޭ މަންފާއިން ޒަކާތް ދައްކަންޖެހޭ. އޭގެ މާނައަކީ އޭނައަށް ހިއްސާއެއް ލިބޭ ނަމަ، އެ ހިއްސާއިން އޭނަ ޖެހޭނެ ޒަކާތް ނެރެން. އެ އޭނަ ލިބޭ އެއްޗެއްތާ. އެއްނު. އޭގެން ޒަކާތް ނެރެން ޖެހޭނެ. ދެން އެއަށްފަހު މި ޕެންޝަން، ރިޓަޔާމަންޓް ފައިސާއިން ޒަކާތް ދެއްކުން. އާދެ، ވަޒީފާއިން ވަކިވާ ހިނދު ގަނޑުކޮށް ލިބޭ ފައިސާއަކީ، އެކަމަށް ކަނޑައެޅިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މަސައްކަތުގެ ވެރިފަރާތުން އެ މަސައްކަތްކުރި ފަރާތަށް ދިނުން ލާޒިމްކުރާ ފައިސާއެއް. ވަޒީފާއިން ވަކިވާ ހިނދު ގަނޑުކޮށް އެ ލިބޭ ފައިސާ. އެއީ އޭނަގެ ޕަސެންޓެއް މި ރައްކާކުރަނީ ޕެންޝަންގެ ގޮތުގަ. އެއްނު. އެއީ އަސްލު އޭނަގެ އެއްޗެއް. އެކަމް ދައުލަތުން އޭތި މިސާލަކަށް މި ރައްކާކޮށްފަ ބަހައްޓަނީ ނުދީ، އޭނަގެ އެއްވެސް ބާރެއް ނުފޯރުވޭ. އެންނު، ވަޒީފާއިން ވަކިވީމާ އެ ދޭން ފަށަނީ އޭތި. ފަހަރެއްގަ ގަނޑުކޮށް ވެސް ދީފާނެ. އެއްކޮށް ގަނޑުކޮށް ދޭތޯ ޕެންޝަން ފައިސާ؟ ގައިމުވެސް ބައިބައިކޮށްފަ އެހެން ދީފާނެ އެންނު. ބައިބައިކޮށްފަ ދެނީ އާއްމުކޮށް އެންނުތޯ؟ މަރުވެއްޖެ ގަނޑުކޮށް ދެނީ. އެހެންނޫނީ އަސްލަކީ ބައިބައިކޮށްގެން ދެނީ އެންނު. އެހެންވީމާ، މިފަދަ ފައިސާ، ރިޓަޔާމަންޓް ފައިސާ ބުނެވެނީ އިޖްތިމާޢީ ރައްކާތެރިކަން ލިބިދިނުމުގެ އެ ގާނޫނުގެ ދަށުން މުވައްޒަފަށް ނުވަތަ މަސައްކަތު މީހާޔަށް ސަރުކާރު ނުވަތަ އަމިއްލަ މުއައްސަސާތަކުން ދޭން ލާޒިމްވާ ޕެންޝަން ދިނުމަށް ކަނޑައެޅިފައިވާ އެންމެހާ ޝަރުޠުތައް އެމީހެއް ކިބައިގަ ފުރިހަމަ ނުވާތީ، މުވައްޒަފު ވަޒީފާއިން ވަކިވާ ހިނދު ލިބިދޭ އިނާޔަތުގެ ފައިސާ މިކިޔަނީ ރިޓަޔާމަންޓް ފައިސާ. އެއީ ކޯއްޗެއް؟ އެއީ މިސާލަކަށް މީހަކު ވަކިވާއިރު، މުއައްސަސާއިން ދޭން ލާޒިމްވާ ލާރިއެއް އެއީ. ޕެންޝަން ދިނުމަށް ކަނޑައެޅިފައިވާ އެންމެހާ ޝަރުޠުތައް އެމީހެއް ކިބައިގަ ފުރިހަމަ ނުވާތީ، އެ ވަކިވާއިރު ދޭ ލާރިއަށް މިކިޔަނީ އިނާޔަތުގެ ފައިސާ. އަޅުގަނޑު ހިތުން ވަކިވާއިރު އެބަދޭ ގަނޑުކޮށް ލާރި ދޯ؟ އެންނު ދޯ؟ ބައެއް މީހުންނަށް އެންމެންނަކަށް ވަކިވީމަ ގަނޑުކޮށް. ބައެއް ހާލަތު. އެ ޝަރުޠު ހަމަވާ ނުވާ މީހުންނަށޭ މި އިނާޔަތުގެ ފައިސާ ދެނީ. އާދެ، ސުވާލަކީ މި ޒަކާތް ނެރެން ޖެހޭނެތޯއޭ؟ އާދެ، އެހެންމަ ވަކިވާ ހިނދު ގަނޑުކޮށް ލިބޭ ފައިސާ، ރިޓަޔަރމަންޓް ފައިސާ، ޕެންޝަން ފައިސާ ޒަކާތް ދައްކަން ޖެހޭނީ ކިހިނެއް؟ ފުރަތަމައީ މުވައްޒަފް ނުވަތަ މަސައްކަތު މީހާ، އޭނަ ވަޒީފާގަ ދެމި ހުރިހާ ހިނދަކު، އެމީހަކަށް ގާނޫނީ ގޮތުން ލިބުން ހައްގުވާ މި ބުނެދެވި ދިޔަ އެއްވެސް ބާވަތެއްގެ ފައިސާއަކުން ޒަކާތް ދިނުން ވާޖިބެއް ނުވާނެ. ފުރަތަމަ ކަމަކީ އޭނަ ވަޒީފާގަ ހުރި މުއްދަތުގަ ޕެންޝަން ފައިސާގެ އޮތް ލާރި ނުވަތަ ރިޓަޔަރމަންޓް ގޮތުގަ އޭނަ ލިބެންޖެހޭ ލާރިން އޭނަ ޒަކާތް ދޭކަށް ނުޖެހޭ. އެއީ ކީއްވެ؟ ބާރެއް ނެތި، އަމިއްލަ ބާރެއް. ސަބަބަކީ އޭނަގެ ލާރިއެއް ނޫން މިހާރު. އޭނަގެ ބާރު ނުފޯރުވޭ ލާރިއަކަށް ދޯ؟ އެ ލާރި ދައުލަތު ޕަސެންޓް އަޅުނު މުސާރަ ހަދާ ޝީޓުގަ އިންނާނެ މުސާރަ ލިބޭ އިރު ޕަސެންޓެއް ޕެންޝަން ގޮތުގަ ކަނޑާލާ. އެއްޗަކަށް އަޅުގަނޑުގެ ބާރެއް ނުފޯރުވޭނެ. އޭތި އިންނާނީ ދައުލަތުގަ. ލިބޭނީ ވެސް ވަޒީފާ ވަކިވީމަ. އެންނުތޯ؟ ސުވާލަކީ މި މުއްދަތުގެ ތެރޭ އަޅުގަނޑު ވަޒީފާގަ މި ހުންނަ މުއްދަތުގެ ތެރޭގަ އެއްކަލަ ޕެންޝަނުގެ ލާރި ޒަކާތް ދޭން ޖެހޭނެ؟ ދޭން ޖެހޭނެތޯ؟ އަޅުގަނޑަކަށް ނުލިބޭތަ އެ ލާރި؟ ސުވާލަކީ އެ ލާރި އަޅުގަނޑަށް އެނގޭނެ އިންނަ ވަރު އެ މުސާރަގެ ޝީޓުގަ އިންނާނެ އެ ލާރި. އެ ލާރި އެއްކޮށްލަން ޖެހޭނެ މުސާރަ. ބާކީ އަޅުގަނޑުގެ މިލްކީގެ ގޮތުގަ. އެ އަޅުގަނޑަށް ލިބޭނެ އެއްޗެއް އަދި ފަހުން. އެއްކޮށްލާނެތޯ؟ ނުކުރާނެކޭ. އެއީ ކީއްވެ؟ އަމިއްލަ މިލްކުވެރިކަން ލިބިގެން ނުވާތީ. އެހެން އޭނަކަށް އެ ވަގުތު، މި ވަގުތަކު ނެތް ލިބިފައެއް އެ ލާރި. އަމިއްލަ މިލްކެއް ނޫން. ފަހުން އަދި ލިބޭނެ. އެހެންވީމަ މިހާރު އެއަކުން ޒަކާތެއް ނުދައްކާނެ. ސުވާލަކީ ފަހުން ދޭނެތޯއޭ؟ އާދެ، ވަޒީފާއިން ވަކިވާ ހިނދު މަސައްކަތު މީހާ ލިބުން ހައްގުވާ އެ ފައިދާ ގާނޫނީ ގޮތުން ހައްގުވުމުން އެއްގޮތަކީ އޭނައަށް އެއްފަހަރާ އޭތި ލިބުމެއް އެ ލާރި. ނުވަތަ މަސްމަހަށް ބަހާލާން ވެސް ލިބިދާނެ. ސުވާލަކީ އެހެން ވީމަ އެ ލާރިން ކިހިނެއްތޯ ޒަކާތް ދޭނީ؟ މިހާރު އޭނަ ލިބުނީމަ އޭނަގެ ފުރިހަމަ މިލްކުވެރިކަމަށް އައީ އެ ލާރި ދޯ؟ ދެން އޭނަ ކިހިނެއް އެ ލާރި އެއްކޮށްލާނީ އޭނަގެ ފައިސާއެއް؟ ފައިސާއިން އެއްކޮށްލާފަ ނިސޯބު ހަމަވީމަ އޭނަ އޭގެން ޒަކާތް ދޭނެ. ދެގޮތް އެބަ. އެއްގޮތަކީ އެ ލާރި ވަކިން ގަނޑުކޮށް ލިބުނު ލާރި އެއް އަހަރު ހަމަވީމަ އޭނަ ޒަކާތް ދޭނެ. އަނެއްގޮތަކީ އަޅުގަނޑު އަތުގަ ހުރި ލާރިން އަހަރު ހަމަވީމަ ޒަކާތް ދޭނެ. އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރިންތާ ޒަކާތް ދިނުމުގަ އެބައޮތޭ ޓޫ ގޮތް، ދެ ގޮތެއް. ފުރަތަމަ ގޮތަކީ ކޮންމެ މުދަލެއް ވަކިން ނިސޯބު ހަމަވަންޏާ އެ މުދަލަށް އަހަރު ހަމަވީމަ އޭނަ ޒަކާތް ދިނުމެއް. އެންނު. މިސާލަކަށް ވިޔަފާރި ގެންގުޅޭ ބޭފުޅެއް އޭނަ ވިޔަފާރިއަކީ ވަކި އެއްޗެއް. އެހެންވީމަ ވިޔަފާރިން އޭނަ އަހަރު ހަމަވީމަ ވިޔަފާރިން ދޭނީ. އަމިއްލަ އަތުގަ ހުރި ލާރިން އަމިއްލަ ހަމަވީމަ އަމިއްލައަށް ދޭނީ. އެއީ އެއްގޮތް. އެހެންވީމަ މީގެވެސް އެގޮތަށް ހެދިދާނެ. މި ލިބޭ ލާރި އެއް އަހަރު ހަމަވީމަ އޭގެން ޒަކާތް ދޭނީ. އޭތި ވިޔަފާރި ތެރެއަކަށް ނުދާނެ. އޭނަގެ އަމިއްލަ އެއްޗެއް. މިހާރު ވިޔަފާރި ލާރި ވެސް އޭނަގެ އަމިއްލަ މުދަލެއް، ލިބުނު ލާރީގެ އަމިއްލަ މުދަލެއް. ދެން އަހަރު ވީ. އެހެން ވިޔަސް އެ ވިޔަފާރި މުދަލުގެ ތެރެއިން އެއްކޮށްލައިގެން ނޫން ވަކި ޒަކާތް ދޭން ވަކި ދޭން. އެހެންވީމަ ދެވަނަ ގޮތަކީ އެއްދުވަސް ބަލާނެ އަހަރުގަ. ބަލާފަ އެދުވަހުގަ ހުރި މިންވަރުން ޒަކާތް ދޭނެ. އޭގަ ބަލާނެ ވިޔަފާރި މުދަލާ ހުރިހާ އެއްޗެއް އޭނަ އެއްކޮށްލާނެ. އެއްކޮށްފަ އޭނަ އަހަރުގެ އެންމެ އެއްދުވަހެއްގަ ޒަކާތް ދޭނެ. އެހެންވީމަ މި ދެގޮތްވެސް އެބަ. މި ދެގޮތްވެސް އެބައޮތް. އެހެންވީމަ މީ އެންމެ ރަނގަޅު އެއްގޮތްކަމަށް އިސްލާމް ވެބުގަ ބަޔާންކޮށް ސަބަބަކީ، ފަގީރުން، وهذا أحظ للفقير وأعون لصاحب المال على أداء الزكاة في وقتها. އެހެންވީމަ މީގެ ސަބަބުން ފަގީރުންނަށް ބޮޑަށް އެހީތެރިވެދޭ. ހަމައެގޮތަށް އޭނަ ފަސޭހަވޭ ޒަކާތް ދައްކަން. ބައެއްފަހަރު ބައެއް ބޭނުން އޮޅުން ބޮޅުން ވެގެން ޒަކާތް ނުދައްކަން ލަސްވެސް ވެދާނެ. އެހެންނޫންތޯ؟ މީން އޮޅުން ބޮޅުމެއް ވުމުގެ ފުރުސަތެއް ނެތް. އެއީ ކީއްވެ؟ އެއީ އަހަރުގަ ބައިންދަން އެއްދުވަސް. އެދުވަހުގަ ލިބުނު ހުރިހާ އެއްޗެއް ދޭނެ. އެދުވަހު ދައްކާ ދުވަހު އިންވަރު ބަލާނެ. އެހެން ބަލާފަ ހުރިވަރު ދޭނެ. އެހެންވީމަ އެއަކު އެއްވެސް ޝައްކެއް ޝުބުހައެއް އޮޅިގެން އުޅޭކަށް ނުޖެހޭ. މިގޮތް ވެއްޖިއްޔާ. އެހެން މީ އެންމެ ފަސޭހަ އެއްގޮތް މީ. ދެވަނަ ގޮތަކީ ކޮބާ؟ ވަކިން ކޮންމެ ލާރިއެއްގެ ޒަކާތް ހައުލު އޭނަ ބެލުން. މުދަލުން، ވިޔަފާރީގެ މުދާ އެއްޗެއް ވަކިން ބެލުން، އަމިއްލައަށް ލިބޭ ލާރި ވަކިން ބެލުން، އޭނަގެ އެހެން ފައިސާއަކުން ވަކިން ބެލުން، އެގޮތަށް އެގޮތަށް ހަތަރު ފަސް ފަސް މުދާ ބަލަންޖެހޭ ފަސް ފިހާރަ އިންނަނީ. މި ފިހާރައިން ވަކިން، އެ ފިހާރައިން ވަކިން، އަނެއް ފިހާރައިން ވަކިން. އެވެސް ގޮތެއް. މިތާ އަހަރު ބަލާ ދުވަހެއް ނޫން، އަނެއްތާ އަހަރު ބަލަނީ. އެ ގޮތެކޭ. އަނެއް ގޮތަކީ އެއްދުވަހު ފަސް ފިހާރައެއް އަތުގަ ހުރި އެއްޗާ އެއްކޮށް ލާރިން ޒަކާތް ދޭނީ. އެހެން. އާދެ، އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ކުރުކޮށްލާނީ. هذا والله أعلم. صلى الله على نبينا محمد وعلى آله وصحبه أجمعين. ސުވާލެއް އޮތްތަ؟ އަހަރު ކޮއްތުން ތަނަކަށް.